Lari adu toa jane, jangan
tawi hamali tak nak siti boli luran mali luran ma sui kya alura alur garu the mian song ba be le janma siti jaitwi lu mi le le Yeah.
Ini
ဘုရားရဲ့ဗျာနာပိတ္တပေါင်းသူတော်ကောင်းတို့ရဲ့ဘောဘွား
ai bwa ye tan bwa ha de ye ye tan bwa ha tan bwa shi de lo tan tan lo ya la ma la ma ya au da la ko a ti nyan le shi bwa a ye chi de na so mo ni lo ti se chen na la chan ne chi ri chen de ma ho taw ma mi mi lo pyu mu de ka ye kan le mi mi lo yo so de wa si kan le mi mi lo chan si de ma no kan le ini lewat jantung maha ngakir jisi dalah turubah ngakir jika dalah kau cungu pisi dalah maka kau cungu pisi dalah elu sinyin bila tinggal nyinku wak ini lewat jantung maha jadi-jadi ini abis ini kentau mali elu ini lewat jantung maha jadi-jadi ini abis kentau lusi tinggal lusi ai pokok ya adat ha ai pokok ya adat sin ni tan ko ha taya ni le be tan mo ma si la si ye ta mo yo dia na pai ta pya sit chi man na ayya ra ra 9 nai ywe tha ta 4 nai ywe tha ta nya aidat ka 7 nai ywe ai ai tong mo kong chi lai nga pu tu lut ta nga lut ta kaya tan le wasi tan le mano kan ni ai tong ni ka pha chi de ka ma ณจิตลောกอภิญญาล่ะจะจิตเนี่ยอภิญญาล่ะตะมะมุโลสิเนี่ย3จิตโหลงาลุกะกายกะวะสีหังงาเปียวสุเนี่ยมโนวะสีกันนี่งาจันสีเนี่ยมโนกันนี่ไอ้กายกะวะสีกันมโนกันสุเนี่ยจันต้องมาหาอภิญญาเนี่ยขึ้นเนี่ยสุโลสิไอ้ปกโกเนี่ยตะนิดาต้องบ่ละ 24 ลูกบวชยาศีลาเนี่ยลูกบวชเนี่ยจำโบลูกบวชเนี่ยเฉยอะไรอลกะทรงปิปิยายောက်เด้เนาะแล้วก็อัตถิศีลบวชเนี่ยตัมมาอัตถิศีลนี่ด้วยศีลเนี่ยคุณน่ะเปล่าแต่ไหนเนี่ยศีลน่ะปุถุจำปาลูกติละปุถุจำปาลูกอัตถิศีลตรงนั้นเนี่ยดีบวชมาโหกายะวะสีกะมโนกันเนี่ยอัตถิศีลเนี่ยลุบไปมาสนุษย์ศีลไอ้ปกโกเนี่ยอัตถิศีลจริงเนี่ยจำโบหาใต้ไม่แม่กูเด้เปียเนาะ အဲ့တော့ပြောရင်ငါကဘုန်းကြီးပြောရင်ငါကတရက်ပဲအသက်ရှင်ရစီရနှစ်ရက်ပဲအသက်ရှင်ရစီရဘယ်တော့ပဲအသက်ရှင်ရှင်ဒီနေ့ပြောလို့တဲ့ကာယတာဝစီကမနောကံကံတော့မှအပြည့်ကင်းနေလို့ရှိရင်ဘဝတန်ဖို့မရှိဘူးလားရှိတယ်เนาะဒါကြောင့်အသက်ရှင်ခြင်းအသက်ရှင်တဲ့အခါမှာတန်ဖို့ရှိဖို့ကအပြည့်ကင်းဖို့အရေးကြီးတယ်เนาะဒါကြောင့်အသက်ရှင်ဖို့လေအသက်ရှင်ဖို့လည်းပဲအကြောင်းတရားတွေကအများကြီးရှိတယ်အဲ
apa lazat, no? Mahar tema apa lazat sudah. Bunyi lo, payahlah. Mahar tema apa lah muda makan sih. Er tema apa lah sudah buat tema. Kusia sebatia, pala something le pukuli, cintung le pukuli. Ayo muda dengan di bila kusi bila jual dia jual tita le, no? Ada cincuk yang bersuara itu siap dia itu ambil dan cintung di dia jual cintuk ayu jual udah makan lah ni. Ayah non pembuihin yang mak ayu makan lah jual sih. Ayah non buihin kata lah ayu makan lah jual makan bila buih kuat, no? Buih kuat. Ada banyak ayu jual udah makan lah jual kuat dan sebersih ni, no? Itu siap sebagus. No, lebih jajah cintung lho, kurang something lho. Ayu aku bayar wali, jama pana. Alah, bayar wali, jama pana. Jadi cintung aku lho, no? Jama pana. Okey, ini ada biasa bayar lombok. Ayu bayar lombok, jama pana yu amat. Tapi lho, mui kuali. Jama pana yu amat mui kuali, kama tu. Tetapi imam mui kuali, bila dia tinyat wati, nepo ya, ayu yang tak kan tinyat wati. Pinya di telu, emang kita bapa masih ada pinya di tene, pinya di tak. Jadi toh kama ada kita bapa kaya, tadi dia ada kongkong mesiu. Ada kita bapa kaya lewat kita, kongkong ada mesiu dia kajar. Nasun tak ada melayu yang ada di luar sudah bantu. Ayo yang ada di luar kajar kita bapa masih ada. Jangan
ตั้งที่อมโยมโยตั้งที่นายอธิบดีอะไรลาบิดอเตนจาเนี่ยเสียอีกชุดดอนเนี่ยแหละตุตาลีตีแล้วขาจาแล้วกูไม่ใช่ไหนกูชาเนี่ยไอ้มาธรรมปาละตุยะตะนี้เพชรธรรมปาละอมโยตาก็บ่จองไอ้หลวงเนี่ยเนี่ยเนี่ยเตียดาเลยไอ้ที่ธรรมปาละเสียละถ้าไม่รู้ไอ้มันเนี่ยเนี่ยเนี่ยเนาะนารี โยคะรีสิชิดารีตีรารีไม่สิบุล่ะไม่สิบุจรโดမျိုးမှာဓမ္မပါဠိမျိုးမှာတဲ့ငငယ်ရွယ်နဲ့နာရီရောဟုတ်လားပူရီရောနောက်တီရာခြေတာရီမရှိဘူးတဲ့ကျွန်တော်တို့ဓမ္မပါဠိမျိုးမှာအဲ့ဒါနဲ့ဒီတာပါဘောကဆရာကြီးကမယုံတာနဲ့ဒီဓမ္မပါဠိဆိုတဲ့ညီပါဘုသွားပြီးတော့စုံစမ်းတယ်ဒီပါဓမ္မပါဠိရောင်လာဆိုတော့ဟုတ်ပါရဲ့တဲ့နော် อะไรที่ธรรมบาลเสียอีกอ่ะลั่นมาเตียนมาตุ้ยได้อายุติโยก็ก้าวอยู่ตัวล่ะไปอยู่ตัวล่ะเลยอยุธยาก็ก้าวอยู่ตัวเลยไอ้ธรรมปาละจองตาเนี่ยอภิเษกก็ตั้วมีเลยแต่ธรรมปาละเนี่ยอภิเษกเองล่ะสรุปเอาเด้ดิมาเนี่ยขะยะตาตีตั้วไปโหลอภิเษกก็ญาပြောล่ะไอ้มาสิทธิ์โยก็ก้าวไปแล้วญาပြောล่ะเนาะไอ้ธรรมปาละเนี่ยอภิเษกเนี่ยไม่เข้ารู้เสียอี ကျွန်တော်တို့မျိုးကငယ်ငယ်ရွယ်ရွယ်နဲ့အနာရောဂါပေါ်လာတယ်ပိုလာတယ်တေးလာတယ်ပျက်စီးလာတယ်မရှိဘူးတဲ့အိမတမအသက်ရှိတဲ့မျိုးတဲ့ဒါဆရာကြီးဟာဆိတ်ရိုးပဲဖြစ်နေတယ်လို့ဒီလိုပြောတာနော်အဲ့ဒါလည်းဒီသာဘောကဆရာကြီးကလည်းဟုတ်တယ်တဲ့ဒါကျွန်တော်စုံစမ်းနေလို့လမ်းနေပြီးတော့တွေ့တယ်အယူကောင်းလာတာပါတဲ့ ไอ้เราเสียเรียบเยอะเลยขมยาเราอันเดชีดาบ้าจังอันเดชีดาเลยที่ธรรมบาลยามาเงี้ยเยอะเนี่ยโอ้ตาเรนนาตาเรนยอกายาตาเรนไม่ใช่กูเนี่ยตีตาเรนจีตาเรนเยสีตาเรนไม่ใช่แม่เนี่ยบ้าจังอันเดชียาตาเรนเนี่ยดิลุ่มเมียไอ้ธรรมะธรรมบาลยามาธรรมบาลยามีบ้านมีก็เจ้าเจ้าเลยไอ้เราพระมาทรงอัจฉริยะมัตตาธรรมสัมมา ธรรมตุสยะเตียเสวะโหสราภะจรุตุและตุจจะจะจินตุงบาเรเตบาเตยะโหจินตุงมาเลตุสยะเตียเสวะบาเตยะวะเลตุสยะเตียเสวะโหจินตุงเลเตโหยิโลเตยะนะเมเลตุสยะเตียเสวะติเรมุล่ะกายะกันตุงมาปาณาติปาตะเวรามณีอะเรนาทานะเวรามณีหละเนาะ ปาริปาตาอารีนาดานะเนาะนาตกะยาปาละวสิตุสยะมุตวาระอิตุนะวาสะปะรุตวาสะตัมมะปะละปะมโนตุสยะเมสสาเมสสาเดชิเนาะกามิตุเมสสาสาระเอ้อถ้าว่าတော့ဒါဒီဘုန်းကြီးအကျယ်ချက်မပြောတော့အဲ့ဒီသူစေရဲ့7ပါးကိုနေပြင်ကျင့်သုံးလို့တဲ့ ตัวมาอัตถิสีได้ปาริยะฤจินตงโลอะตุสยะเสวาจินตงโลอะตุสยะเสวาจินตงโลဆိုတာဘုန်းကြီးတို့လယ်လယ်လေးပြောမယ်တခုတစ်ခုလောက်ပဲထုတ်ရပါဏတိပါဒယောယောကြည့်ရင်တော့သူ့တက်ကိုမတတ်ဘူးသူ့တက်ကိုတတ်ခြင်းမှရှောင်းတယ်တဲ့ဒီလိုပြောတာအဲ့တော့ဘုန်းကြီးတို့ကဘယ်လိုသိရမလဲလို့မေးတဲ့ခါကျတော့ဘယ်လိုကျင့်သုံးရမလဲမေတ္တာပွားများရမယ် ပွားပွားများရမယ်မေတ္တာပွားများလို့ဆိုတာဘာလို့တော့ဘုန်းကြီးတို့တရားနာပိဋကတိဗီတာမေတ္တာဆိုတာသူတော်ကအကျိုးစီးပွားကိုပျက်စီးစေချင်တာလားတုတ်တက်စေချင်တာလားကောင်းစေချင်တာလားကောင်းစေချင်တာနော်သူတော်ကအကျိုးတော်ကအကျိုးကိုပျက်စီးချင်လို့ရှိရင်မေတ္တာမဟုတ်တော့ဒေါသဖြစ်သွားတာနော်အဲ့တော့မေတ္တာပွားများနေတယ်တဲ့ မြတ်တရားနဲ့หนีလို့ရှိရင်စဉ်းစားကြည့်တာကိုယ်မှန်လာပြီးကြိုက်တဲ့ခြင်းတော့မရပါဘူး။မရဘူး။သူတို့ကအကျိုးပျက်စီးအောင်လုပ်ပါမလား။မလုပ်ဘူး။အဲ့တော့မြတ်တရားပွားများနေမယ်ဆိုလို့ရှိရင်ရုပ်သွားအစုံကိုယ်မှန်လာကြိုက်တဲ့ခြင်းတော့မရဘူး။ကြံတဲ့အောင်ဆိုရင်မပြောတော့လေ။ဟုတ်လား။အဲ့တော့မြတ်တရားလေးများပြည့်စုံနေမယ်ဆိုလို့ရှိရင်သူတို့ကအဲ့တတ်ပါမလား။ ဘာသာလို့တဲ့အတော့မြတ်တရားပွားများပြီးလေးပါတဲ့။ဘုရားတရားနာပိတ္တစလုံးတရားတော့လွယ်တယ်။ဘာလို့ပွားများပြီးလေး
เมตตาเตียโบความเมตตานี่ล่ะเลติจะจะเจตโตเนี่ยกามาอุปัสสยะวาสุอารมณ์ตันตระวาเนี่ยจัมมาวาสิฉันตาวาสิดีอันตรายที่มาสิยิตาโพนี่โกเมตตาปกขายะตะปกโกฉันตะตะละมาฉันตะตะละเราไม่ติดรู้ต่อเมตตาโพเนี่ยปกกูยะตันตะมาคุณผู้ญาณไปตะสิ้นละจิตาโดราดิขึ้นมา ไอ้โลกเมตตานี่ปู่นี่ได้เฉยดอลลาร์นี่ขึ้นมาล่ะขึ้นมาครับบ่ขึ้นอู้ไอ้โลกเมตตานี่ปู่นี่ได้เฉยมาเมตตานี่ปู่ปี้ตั้วได้เฉยมานี่เนี่ยตัวบ้านเนี่ยสัสสันนี่แหละเป็นมินิหาคนละเจอได้ใจโหจั่นทันได้สกาลนี่ก็ถั่วมาล่ะครับไม่เป็นอู้ไอ้โลกเมตตานี่ความญาณนี่ได้เฉยมาลุยย้อนยินน่ะก็เยสิทธิ์ตันตามาสิริยะอิมตันมาบ่รู้เนี่ยอ๋อสิ้นเจนี่เลย ဟုတ်လားအဲ့တော့အင်မတန်မှစိတ်လေးစိတ်ကျဲနေလို့ရှိရင်ညံ့နှွမ်းတဲ့စိတ်လေးပူလောင်တဲ့စိတ်လေးရှိတဲ့ပုဂ္ဂိုလ်နဲ့အင်မတန်အေးရတဲ့မေတ္တာစိတ်လေးရှိတဲ့ပုဂ္ဂိုလ်ဟာဘုန်းကြီးတို့ဘယ်သူမှမသိစေပါမေတ္တာနဲ့ညီတဲ့ပုဂ္ဂိုလ်ဟာအသက်ရှင်အင်မတန်မှမေတ္တာပြည့်ပြီးတော့ဒေါသနဲ့လွှမ်းနေတယ်လောဘနဲ့လွှမ်းနေတယ်ဆိုရင်အဲ့ပုဂ္ဂိုလ်ရဲ့အသက်ကရှင်သ
ตัวเสียเสบ้าเขียนตรงรู้สิอัตตสีนั้นเนี่ยบาละมุตุเสียเสบ้านี่ก็มีเราปัญญาปานานิปาตาเวรามณีตุระบะเตสังเกียะเลยสรุปว่าปุญญิโตเปตัมมัคคะลุโลโลเยนี่แหละบาละมาเนี่ยเมตตาปัญญาเลยบาละมาเนี่ยเมตตาปัญญามาตาเลยเนี่ยโดดะขึ้นมาล่ะขึ้นมาครับโดดะไม่ขึ้นโดดะไม่ขึ้นรู้สิอย่างตุระบะเตตัปปะมล่ะมัตตะรู้เนี่ยอะดาบุอฉิตะอจังเรียะก็บาปัญญามาเนี่ย เมตตาปัญญาอ่ะอะหลอเมตตาปัญญานี่รู้สิเห็นตัวมาเตตัปปะมล่ะมัตตะรู้เนี่ยอะดาบุอฉิตะอจังเรียะก็บาปัญญามาเนี่ยเมตตาปัญญาอ่ะอะหลอเมตตาปัญญานี่รู้สิเห็นตัวมาเตตัปปะมล่ะมัตตะรู้เนี่ยอะดาบุอฉิตะอจังเรียะก็บาปัญญามาเนี่ยเมตตาปัญญาอ่ะอะหลอเมตตาปัญญานี่รู้สิเห็นตัวมาเตตัปปะมล่ะมัตตะรู้เนี่ยอะดาบุอฉิตะอจังเรียะก็บาปัญญามาเนี่ยเมตตาปัญญาอ่ะอะหลอ เนาะปาปัญญามาเด้อเมตตาญาณญาณปัญญาเมตตาปัญญาฤาษีตระบะเตตัณหาเนี่ยล่ะปาตัณหาเนี่ยรู้ตัสสิญญะอจังเตยเนาะนัมปัจจิอะแล้วจิตจุกก็มัตตาทุสยะเสบ้าโกจิตจาอัธุบะเด้ปาตยาเด้ทุสยะเสบ้าทุสยะเสบ้าเนาะปาตยาเด้ทุสยะเสบ้าโกจิตญาณอัธุเด้ทุสยะเสบ้าจิตญาณนี้รู้สิให้ปุพพะเอมตัมมะ อาจจะสิเลยเท่าไหร่คนยุโรปไอ้มาพูดอะไรมาวสิการที่ว่านั้นมาเรียนรู้ตัวว่าพามาเจอยาเลยปุตตะมาเจอยาเนาะเนาะปิตุนาวาสาพามาเรียนรู้เลยโอ้มาได้ยาโกงได้ตามมาพามาเรียนรู้มาเลยสังจียาพามาเรียนรู้วาสาพามาเจอยาเจนทันเนสกาหนีไปแล้วสังจียาเนาะ นั่นบ้าพลาดแต่จู่ไม่ได้สักการ์ดเยอะสุดาลีก็พลาดออกมาเลยสังเกตอันนี้สุดฤทธิ์มีพิรุยันเด็กกว่าปัจจุบันแต่วสิกาเอ็มเอชีมุสุดฤทธิ์ไอ้พวกวัดนั้นเส้นสักกี่ด่ามุตตาวาระมุตตาเลนมันเบี้ยวอะไรนะตุกิกาเราเบี้ยวมีอะไรอะไรเนาะองค์ฤาษีจะจารามุตตาเบี้ยวกูเลยรวยจ้าละเท่าไหร่เนาะพลาดอะไรไอ้ มีตาเป็นเบี้ยมีตาไม่เป็นเบี้ยเอาล่ะเอ็งว่าพี่เด็กมีตาไม่อยากให้เบี้ยยาวไม่ได้เอาล่ะเบี้ยยาวตามไม่ได้เพื่อไว้ยาวตามปัตตาเอาล่ะไปดูเทียร์เอาเบี้ยยาวเอาล่ะเนาะแล้วปุ๋ยเขาเลี้ยงเขาว่าสุริยเชนมันยาวหรือยังเนี่ยล่ะยาวบอกลูกเชนมันยาวหรือล่ะยาวเลยแล้วเจ้าหญิงน่ะอีกจะสี่เดียร์มุดาต้องยินเลยเดี๋ยวเลี้ยงปุ๋ยเนี่ยต้องรบยาวหรือยาวเลยเนาะแล้วตาลูกเขาไม่รู้จุดไหน เนี่ยสังเกตมาแล้วขณะนั้นเราจึงได้ขณะนั้นเราจึงได้รู้สิ่งก็ยังสิ่งกับมันสิ่งเจอตัวเราบอกไปรู้เล็กกันเลยอะไปเลยตัวเราบอกไปรู้ลิ้นยาเลยอะไปเลยตัวเราบอกจุดสิวจะสิ่งเอาไปรู้เล็กกันเลยอะไปเลย
ยะซาลุยะมะเลยสุดะสิทธิ์ติยาโกสิทธิ์เกมาผิดมะล่ะเอ๊ะขึ้นละขึ้นละไอ้บะก้องเนี่ยสิทธิ์ติยาวินลาลุสิเนี่ยบังนี่รู้เตียนน่ะเบิดะสิ้นซาดีน่ะไอ้ปกวะอัตติ
อะเปญมาตัวละเปญเนี่ยปาละมาตัวแล้วอยากกันเนี่ยมาตัวบ่อยู่ผู้บ่าสอจาบ่าแล้วก็น่ะเมษาเตจิมาเยเตอะเมอะเมมะอายุมะไอ้มาบ่อยู่ณัฐิเตงันเนี่ยอลุเปียอ่ะอโจไม่สิอูก็บ่อลุเปียเตศีรณาเลียอโจไม่สิอูโหลอยู่ซะไล่ดูสิเนาะไอ้ปกปู่เนี่ยเลิกอยากกันมาเมาล่ะมาตัวบ่เปียล่ะบ่เปียหรอกหึล่ะ ตาจะหมดไปซะเตจิวินทวนรู้สิแหละไอ้ปกปู่เนี่ยใส่หาเย็นแล้วเด้แต่ถ้าหมดอมีมันดูผู้อเยจิเนี่ยไม่ซะจริงๆก็ช่างเปลี่ยนรู้สิแหละแต่อัตถ์สิบาเด้เนาะหละนอกกามิเตไปซะสาระตาบ่อยู่เจียวีดาไก่ทาเนาะเออโดยยินเยอะรู้สิบ่อยู่เปลี่ยนบัดทุกสิยะเตยะเสบ้าโหเล็ดตุ้ยจาๆเจ็ดต้องรู้สิแหละอัตถ์สิเด้ ပါစေတဲ့နော်ဒါကြောင့်သူစရိုက်ဆေပြာကျင့်သုံးပါမှန်စွာအသက်ရှိသည်တဲ့ကဲလဲဆိုသားမှာသူစရိုက်ဆေပြာကျင့်သုံးပါမှန်စွာအသက်ရှိသည်သူစရိုက်ဆေပြာကျင့်သုံးပါမှန်စွာအသက်ရှိသည်သူစရိုက်ဆေပြာ ကျင့်သုံးပါမန်စွာသက်ရှိသည်ဆိုကြည့်တတ်မှာပြပါလေသူစရိုက်ဆေရာသူစရိုက်ဆေရာသုံးပါမန်စွာသက်ရှိသည်သူစရိုက်ဆေရာကျင့်သုံးပါမန်စွာသက်ရှိသည်သူစရိုက်ဆေရာကျင့်သုံးပါမန်စွာသက်ရှိသည်ကဲဘုရားတရားနာပိတ်သစဉ်းစား ဘာလို့အသက်ရှင်ကြောင်းဖြစ်တဲ့အသက်ရှိကြောင်းဖြစ်တဲ့သူစရိုက်ဆယ်ပါးကိုဘယ်နှပါးလောက်ကြည့်လက်တွေ့ကြကြကျင့်သုံးနိုင်တယ်လဲဒါစဉ်းစားအဲ့တော့ကိုဘဝတရားကျင့်သုံးတဲ့သားလည်းရှိတယ်ကိုဘဝတွေကျင့်သုံးတာကိုအသာလေးတာဒီပြည့်စုံပါဘဝမှာလည်းကျင့်သုံးရမယ်နော်ကိုတို့မရှိဘူးလားအသက်90တရားတော်ရင်မရှိဘူးလား ဘဝကတိလာကောင်းတဲ့တာပြောတရားလို့ရလားဘယ်လိုလဲဘယ်လိုနော်တိလာကောင်းတဲ့တာသိကြတယ်အဲ့တော့ဒီဘဝမှာလည်းတကယ်တမ်းခုနပြောတဲ့တိုင်းပဲကိုကြီးတိလာတွေစပ်တီခဲ့လို့လာရင်အဲ့ဒီဘဝအသက်90တရားမရှိလာမဟုတ်ဘူးလားတကယ်တမ်းကိုကြီးတိလာတာဒီဘဝရောကိုအရင်ဘဝကရောမစပ်တီခဲ့ဘူးဆိုလို့ရှိရင်အဲ့ဒီဘဝအသက်ရှိပါမလားရှိပါဘူးဒါလေးသိထားတယ်နော်ဟုတ်လားအဲ့တော့ ကိုကျင့်တိလာနဲ့ပြည့်စုံလို့ရှိရင်သူစရိုက်ဆယ်ပါးကိုစောင့်ကျင်လို့သူစရိုက်ဆယ်ပါးကိုကျင့်သုံးလို့ရှိရင်အသက်ရှိတယ်ဘာကိုကျင့်သုံးလို့ရှိရင်သူစရိုက်ဆယ်ပါးကိုကျင့်သုံးလို့ရှိရင်အသက်ရှိတယ်တဲ့ဒီသာဘာဘာခါရီမှတ်ပြီးကြလားအရင်တော့ကသူကဆရာအခုဓမ္မပါဠိရာရောက်ပါတဲ့အခါဓမ္မပါဠိရဲ့အဖေမိတွေကဆရာကြီးတဲ့ကျွန်တော်တို့ရွာပြပါလုံးအသက်ရှိတာဟာသူစရိုက်ဆယ်ပါးကိုလက်တ
Jadi jangan cintung yang mana Sare matahu, nare matahu, basatre matahu Yen dena dipiro Dekke ati lihat nanti lo So asyik dalam panduwa malu Ayy cintung lagi sih Ayy ati lihat cintung lagi sih Demi ini, demi ini ya Demi ini dia ya, demi ini ya Tia dia ya, tia dia ya Tia dia ya, tia dia ya Bawa dambu bapak tahu, siga Panen bisa lo Kucit tilane bisa Pojero kita naro aya. Ya to kala dutiya lo. Tambo le chatta kama. Tambo chatta kama. Muye ji le tambo chatta ma ho hu. Yoyi le tambo chatta ma ho hu. Sise oba le tambo chatta ma ho hu. Dikhe ma si le chikiri di le tambo chatta ma ho hu. Tikwa no. Kucit tilane le chatta. ปาลีเนี่ยจัดนะโกจิตีลานี้เนี่ยจัดนะโกจิตีลาช้องรู้สิไอ้ปกปู่หาหลุดก็หลุดก็หลุดไม่ขอล่ะขอเลยเออแล้วพระพุทธเจ้าอลุยะปัตตะปาเนี่ยจำพวกจำบาลีโกจิตีลานี้จำพวกจำบาลีเนาะถ้าเราประมาณเราไปมาลามาพอพอปาลีนี้ยศวัตตะตะสีเวนโตตีลออัตมาหิตัง
Ega hasiwi dan dia tilawon tata sayino. Yosa jengko gotila, gotila gojek tila dolo mesi balaya. Atamahi gati jino tamari mesi balaya. Wada nada nite ya balo siwi siwi ya atesin di tanyai. Yosa jengko gotila, tila won tata gojek tila dan kizom leye. Sayyina lakisan lakut rasa lakut amya mabya thongwa athun leye izong leye Tato koko yi ika handali teye tenang nebya atasin yinga Deyo kuna dhokti lakku jen dila masyipa leye atatya sinde poko de deyo nyala mabe ike Kujin dila nero mabya zongu de atakara glau shidere เตยาโกจิตีลาเนี่ยปิสงแล้วปุคคะอัตตกะบลาวเตเตยาเสร็จแล้วทีเนาะเตยาอัตติสิแล้วปุคคะเนี่ยเตยาอัตติสิแล้วปุคคะเป็นปุคคะเนี่ยบาลิเตยาสัจจิแล้วปุคคะเนี่ยเด้บาลุเนี่ยบาลิโกจิตีลาเนี่ยปิสงแล้วเนี่ยบาลิปิสงแล้วเนี่ย เอ้ยโกจิตีลาเนี่ยปิสงแล้วเนาะเอ้ยโกจิตีลาเนี่ยบ่ปิสงผู้สรุปเสียอัตตเตยะเตยะเนี่ยเสะบล่องเป็นเนียเนียเด้ไอ้ปุคคะบ่เมตตาพระศีลาเจตนาอีเจตนาเนาะอะยะญัตตะโลมะตัมมะผู้จักล่ะหุล่ะโกจิตีลาเนี่ยหนีได้ปุคคะจ้ะเนาะเอกะหะสุวิตันเตยอเตยะแท้หนีอย่างเนี่ยเด้ยินญะบาเด้โกจิโลกาจะบ่เตยะนาเปตะโกจิตีลาเนี่ยปิสงอ๋อเมตติจะจะ คนนี้เราอย่างคนนี้เราเนี่ยนะไปตาเจ้าอารมณ์ชูซาก็ไม่รู้ล่ะรู้ป่ะเนี่ยแต่โกจิตีลาเนี่ยปิสงลงสิเนี่ยปิสงจริงหาอัตถะชินจริงเนี่ยอาจารย์เตยาบาลีปิสงลงสิเนี่ยโกจิตีลาเนี่ยปิสงลงสิเนี่ยอัตถะชินจริงเนี่ยอาจารย์นัมเบอร์ 3 เตยาวินาจะบาลีเด้ปาลีนาจะบาลีเตยาวินาจะไอ้มาธรรมสุเด้ปกติจะปุ๊บว่าธรรมสุดาตบาวะก็ขอเด้มะก้องเนี่ยตบาวะก็เลยธรรมก้องเนี่ยตบาวะก็เลยบาลีธรรมน่ะမျိုးရှိတယ်အဲ့အဲ့မှာဘာသာဟုတ်ဓမ္မပါဠိရောဓမ္မပါဠိရဲ့ဝိပါဒိက ตุนโนมะธรรมเนี่ยเตียนน่ะนานะคําไอ้มาเตียะဆိုတာကဟိုမှန်ကန်တိုင်းအဲ့မှာတရားတော့မဟုတ်ဘူးဗျာအဲ့မှာတတင်းစာအတတင်းစာသူတော်ကောင်းတည်ရမကောင်းတဲ့အတုတူလည်းပဲဓမ္မသူတော်ကောင်းတည်ရကောင်းတာဟောပြလာတယ်ပါလို့ဓမ္မနှစ်မျိုးလုံးနိုင်တယ်ကြားလားဓမ္မလည်းနိုင်တယ်အတ္တမလည်းပဲနိုင်တယ် เออโตรเนี่ยนัสสาติธรรมอัตตตังโดสิลุยมารียะธรรมโหรเล่มะคันเลยบะลุยะเตียะโหรลุยมารียะเตียะโหรเล่มะคันโหรเนี่ยอัตตันติไห้แกวะลุยมารีโหรสอนนัสสาหะตันติเนี่ยตุรเฒ่านี่โหรเป็นเรามามะสอนโหรเออลุยย้อยมาละนาโหรนาไล่เตจုံโลสิเนี่ย เอาพวกคิดตรงนั้นแล้วพระอาจารย์จะตะลึกคิดตรงนั้นแล้วเส้นสายนี้ตะชู่อ่ะคนเนี่ยยินดีด้วยวินข้อตัวอาตมานี่ขึ้นขึ้นเลยล่ะเอาล่ะตะชู่อ่ะแล้วตะเกก้องมงคลเนี่ยข้อตัวอาตมานี่ขึ้นขึ้นเลยล่ะเออลาณะกามเตยานาละปุพพวาสกาลุเส้นสายนี้ตะคันตะกะละที่หมอกเนี่ยลาติไม่ข้อล่ะข้อแล้วเนาะก้องเนี่ยเตยาแล้วขึ้นขึ้นไปมาก้องเนี่ยเตยาแล้วบาลุขึ้นขึ้นมานายไล่เลยโดยตลอดเลยอตวินเนี่ยไม่ลงตาอ่ะบ่ไปแต่ขัน
ตะเกณฑ์จุ่มเนี่ยผู้สิเห็นน่ะสัจจะเนี่ยลงมานี่แหละโตดอไอ้ก้องเนี่ยเตียนน่ะไม่ก้องเนี่ยเตียนน่ะก็รู้เนี่ยสอนมาแล้วก้องเนี่ยเตียนก็สอนไม่ก้องเนี่ยเตียนก็รู้เนี่ยสอนเปลี่ยนไล่ไปเนี่ยก้องเนี่ยเตียนก็ก็รู้ก็มารู้เล็กขนาดไอ้เตียนน่ะยาบาเลยอะเสร็จสิจริงเนี่ยอาจารย์เตียบาเลยเตียน ผู้ใหญ่เรียนนาเตยตาผู้ใหญ่รู้ตะดิเช่นเนี่ยเตียเบียนน้าท่องมั้ยล่ะเข้าล่ะเตียน้าท่องก้องล่ะเข้าล่ะที่ซักที่จ้ะเอ๊ะ
ตัวเราก็เนี่ยป้องเห็นมาเลยเนี่ยตัวเราก็เนี่ยป้องเห็นตัวเราก็ปิ่นเห็นมาเลยจะจะไปทํา
ตัวเราก็ไม่มาเลยตัวเราก็ไม่ตัวตัวเองเนี่ยตัวเราก็ไม่มาหรอกป้องสงฆ์เจ้ามาเลยเดี๋ยวจ้ะไปอยู่เดียร์นะไปกับเส้นราชีนะนั่นยี่เจ้ามาเขาเหรอป้องเจ้ามาเลยเอ้ยเจ้าอยู่เจ้ามาเขาเหรอป้องเจ้ามาเลยนั่นเราอยู่เจ้าอยู่นั่นเราเจ้ามาเขาเหรอเอ้ยป้าหิ้งเจ้าเป็นอะไรตัวเราเนี่ยป้องสงฆ์เจ้ามาดีเดี๋ยวจ้ะตัวเราป้องสงฆ์เจ้ามาเอ้ยเส้นราชีนะ เนาะตัวนี้ก็ต้องส่งยามาเลยตัวเราเนี่ยต้องส่งยามาตัวเราก็ตุ้ยยามาเลยที่สุดนี้จะคือแบบนั้นตัวนี้ต้องส่งยามาเลยตัวเราเนี่ยต้องส่งยามาแล้วเราจะตัวยาเอลูยานลาสุกี้เนาะเล่นโทรศัพท์จะเล่นเราไปยาเชื่อมาเราไม่ยอมละยอมเราเด้อเนาะตัวพ่อเราอะเขาอะคือที่อาเกติยาดีอะพาไปเจอเลยเนาะ ตัวเราเนี่ยต้องส่งเจเนตตัวเราต้องมุ่งตัวเจมาเลยเจ้าละอะไรบางอย่างตัวเราต้องมุ่งตัวเจเนเลยตัวจามีอาเซนมีเรื่องขามาไอ้หน้าอาเกติยาดีกันนั่นเป็นเด็ดเนาะเนยันเนยติมีดาวีมีดาวีปัญญาชีเดชพบว่าเนยันนิมันละมันตัวเนยติสังเจมปีมาเลยปัญญาชีตัวเราต้องมุ่งนิมันละมันตัวเราสังเจมปีเลยแบบ ตัวเนี่ยตีอาโตฮอดีเด็ดนิมันนั่นมันนี่ก็มีนโดนีสิบาร์เลยปีนี้สิบตัวก้อนนี่จะพากูมีนโดนว่าเลยนิมันนั่นมันนี่ก็มีนโดนว่าดังนั้นเราต้องนักก็ไปดีเด็ดจังจุดีก็ก้องสามยามีละสมมาตุสิยศสุรุสิยเด็ดปีนี้สิบตัวก้อนมาเป็นรถมาเมียไม่เคยรู้เด็ดจ้ะเนาะจังจุดีก็ยาลุสิยอันเมียมาเคยรู้นอกจากนั้นแล้ว วิญญาณธรรมสานาดีเดชสมมาตุสิเดชสมมาเดชแต่ที่เห็นนั่นเลยว่าเนี่ยแต่ดังบุปผุนได้ตุเจมาเลยตุระคองเนี่ยตุเจมาเลยเดียร์ปุระคองเอาอะไรอาเกติยติยาเดียวให้เราเจอหน้าเดียร์ขมยาลุแต่มาสูเดียร์ก้องเดียร์ดียาลุนายบุบะเนาะตุระคองเนี่ยตุบุลุดละตุยมันเนี่ยตุบุลุดละเชื่อไหม ตัวเราเนี่ยตีมาปัตยานาตัวเราเนี่ยตีมันจะเป็นเรื่องเชี่ยตีมันปัตยานาเออตัวเราเนี่ยตีปุ๊บปัลลุกยาสุดต้องตีสามโมบอลุเชี่ยมาแล้วเชี่ยเออเนาะเออเราคนละเมื่อคนละคนยืนดีอาเกติสันนิเวศที่ชัดจีเนาะอาเกติยัตติแต่ยามีอันเดียวเลยตัวสิ่งงานเวลุเชี่ยแต่ยามสิ่งงานเวลุเชี่ยจะได้เปลี่ยน อากงลูกเบี้ยเลยดูเจ้าเด็กอ่ะสิ่งที่ลูกเจ้าเด็กละมาเบี้ยวูเด็กประตูเนี่ยตาตุ้ยเจมาเลยตัวเราเนี่ยตาตุ้ยเจมาเลยตัวเราเนี่ยตาป้องคนรู้ยาวาเลยดูที่สุดสุดแบบนั้นเออตัวเราเนี่ยตุ้ยมาตัวเราเนี่ยผู้มียามาป่าวนามาเนาะเตียโมเตียโมนาดีมาเตียโมตีเด็กแต่งจิตจะอาตุมาเพราะว่าตัวพ่อเจ้าสุดแต่ก่อนที่สีอุสานาเพราะว่าสุดแต่เป็น เนาะฮัลโหลกูพี่เบียร์ป่าวกูสมดังกับพี่กูเสียก็ป่าวกูกับป่าวสมดังกับพี่เด็กที่ยาสีตัวเราเนาะสมมาเลยสมมาดีกูแรงกูจะจิตมีอาตมาป่าวตัวกับพี่ป่าวสมดังกับตั้งแต่เราป่าวเราดีมาเราสมดังกันเออเราลุยยืนยันนะพยายามสั่งเด็ดตัวเราเนาะเช่นตอนนี้กูตัวเราเช่นเมื่อวานนั่นเด็ดตัวเราเนาะดีอะตัวเราเนาะดีอะไรอะดีอะตัวเราเนาะเนี่ยดีมาตัวเราเนี่ยป่าวเนาะนั่นเดียวมาตัวเราเนี่ย นายมาตั้งแต่เราบาลูกินแล้วสมดังที่นะอันตรงนี้นายอยู่เช่นเพราะว่าตั้งแต่เราสมดังที่กูว่าเด็กสี่ปีจำได้ยังบอกกูละเอาไปเลยเดี๋ยวจะดังบุญเนาะอาเกติยติสุดจังหวะนี้มาจ้ะอาจารย์เสียดีประตูเล็กเป็นส่วนยามาเลยตัวเราเนี่ยเป็นส่วนแต่ก็ยังทำยาด้วยตัวยมมาเนี่ยตัวสุวรรณมาตัวเชียนเนาะน้องบอกว่ามาเจอเนี่ยที่สุดบอกว่าอย่างนี้มันเสียงละเสียงมาเนี่ยตาชุดเจ้าเสียมาดูรอแต่ดังบุ อาเกติยติโทมุนิยูบิโรพยาธิบิโรดูเลยเพราะว่าได้เพราะว่าได้เนาะปัตตุเนติสุญญาวาเลตุระคองเนติสุญญาวาเลยอเมียดันสุดาพยาธิเดตุระคองเนติเชนตานิโกตระเชนปะกุลันสาเลตุระคองเนติ
อารมณ์ตัวเราเนี่ยเปลี่ยนมาตัวเราเตียนาถองนี่เราตัวเราอัจฉิณิจักขุปิมาพ่อยูเราก็วัดตะกุตันตระตะกุก็บาลุโลยามาเนาะสะสงตันเลยอะลุจักขุก็เช่นบาลุโลยามาสะสงตันเลยไม่ยาเนาะแล้วเส้นตาดิพ่อยูเราก็กุ๊กแหนนี่แหละอศีกรมาบาลุพยาขึ้นตานาแล้วเจอเลยสิพยาขึ้นผู้อาจารย์พยาขึ้นตะกุอาจารย์ก็ขึ้นน่ะพยา เช่นนั้นก็ระบาดจากปัญญาอิตรเดียร์ปัญญาตัดแต่ปกุอาจารย์ปัจจัยละปัญญาตัดเช่นบอกกําลังบาดจากอดีตตะโกยามาอาจารย์ตะโกจีเลยอิตรเดียร์ก็เลยสิไอ้ตะโกยามาปกุอาจารย์ปัจจัยละตะโกยามาเข้าใจไหมเข้าใจแล้วตัวเราด้วยมาตัวเราเตียนาจามีมาจริงจังอัตถุดีรอตันตระก็บาลุในบาลุอสงสัยถ้าจะหมดจันทร์สุดไม่ได้ ตัวเขาเนี่ยปีเลยสิตัวเราเนาะอัจฉริยะกู้สิกู้ต่อไปสิโลสิจันทร์เนี่ยล็อกไปสิสิล็อกก็ได้สิเลยนะเจ้าเดียร์ดูแลละมันก็เอ๊ะอะไรจักกู้สิจันทร์ปักกู้สิจันทร์เหรอจักกู้สิจันทร์เหรอเรียบร้อยเนาะการกู้พยินยันยอมเป็นอัตชินจีเนี่ยจังเลียนนับบัตรที่คนนับเบอร์จะได้มาแล้วตุสิยาเซมาโก้เนี่ยตุสิยาจ้าเช่นตัวอย่างนับบัตรที่บาลูว่าเหรอเตียนาย่าเนาะบาลูว่าไหมเตียนา เราคุยกันสักหน่อยเราบอกว่าเนี่ยคุยกันสักบอกว่าไหนเรื่องบอกว่ากี่ไหนเตรียมเรื่องบอกละบอกเลยเนาะไหนเนี่ยอินทันเนี่ยที่จะทำให้เราเส้นทางที่เตรียมนี้ไหนเราที่จะทำมาตั้งหลายเนี่ยงานเส้นเนี่ยงานมีเดียวกับพระจีดามยาเอ๊ะเพราะอะไรดีอย่างเดียวจีดามยาเราไม่ละเออเราเจอในเตรียมจีดามยาเราเตรียมนักธรรมะเราไม่เลวละเออ ไอ้เจ้าหน้าที่ก็การจะล้อมาเรียนยานะล้อมาเนี่ยมันจะนัดต่อไปด้วยเช่นต้องไปเข้าห้องเนี่ยมันดีกว่าล่ะบางทีก็ก่อนก็ต้องมาละกูมันจะได้ตอนนี้เรียนจำรู้เช่นกูคนละดอกมาติดกับผู้ติดเงินเลยก็การจะกันข้างมาเช่นเนี่ยจะเราต้องพิจารณาดิไอ้เราเจอหน้าก็ไอ้ล้อมาดิล้อมาดิพี่นี่เลยอายุเนี่ยด้วยนี่ด้วยเช่นข้าเราจะตัวเด็กสิบหกด้วยละมันเลยว่าเนาะก็ต้องมาละ เสกุญญาบีโรเสยเอ็นอาลีกุพิเศษในเด็กจงเตียนี่ชาบีโรตุยทีบีโรขันซาโตฟองบีโรเจนโตนิมาตาเนี่ยบาลูโรยามาโรอัตเตสเชมาอัลลอฮฺสุลัยอัตเตสเชมาบลาอัตเตสเชโวมันเลยเนาะแต่เราไม่กล้านับมันได้กับบาลูอามาเนี่ยเตียนายนับมันได้กับบาลูอามาเนี่ยเตียนาวาเรอันเดสโซนายวัลลอฮฺเตียนี่นับที่อัลจูซาโอเลจูซาเนี่ย ก็ล่ะพอยุโรปยานาปิตาเลยบ้าลูกจูซายพอยุโรปเราว่ายินว่าจะรู้สิ่งพอยุโรปทำไปยาเนื้อแต่ต้องมีเจ้าหน้าที่มีเจ้าหน้าก็เนื้อสิมาจะสกุลเนื้อสิเชิดตาเดี๋ยวต้องเนื้อสิที่เราไปเนี่ยสาธารณเรื่องไม่ยากแต่สาธิตเราไม่ยากหรอกอารมณ์ไม่ยากก็จะเราคู่ปัจจุบันเราเตรียมอะไรอยู่จะเนี่ยกูงานอะไรเราหน้าเราเนาะทุกคนเตรียมอะไรกูเนี่ยกูก็มาเชิดตานะทำไมไม่เชิดตานะอารมณ์เนื้อสิจะสกุลเนื้อสินาลาเลยที่ตุเดียมาดูเชิดได้ละ เนาะปานาระจะสกุลยังสิไอ้ยังสิจานาโรนี้มันเดียวกันเนี่ยเจ้าหน้าที่ยังเป็นยานีวิโดปาลุกิเลนะนั่นเนี่ยต้องชักกิเลนะไอ้เราคนนั้นเดียวกันเนี่ยอารมณ์ยานีนายว่าเนาะคุณดูเชิดเสกิเลนะเนาะอาจารย์บอกยูเดียนาไปตลอดเวลาเจ้าหน้าที่เจ้าหน้าที่ยามยามบอกสังฆมินิโตโมบังเอานายว่านายว่าปาลุกิเนี่ยอาจจะสิบเจ็ดดูสิ ปัจจุบันนี้อาจจะสิ่งเดียวสิเนาะแต่ยานายว่าเด็กนั่นนั่นก็ต้องโดยยึดเกี่ยวกับเราฐานะอยู่อย่างนี้เด็กปัจจุบันนี้ฐานะอยู่อย่างนี้พวกวิวัฒนาตุ้มันนาฮอนดูเด็กมันดูเห็นมาสิ่งที่ยังไม่ทันเนาะแต่ละมันนาที่ตุ้มันนาลูเซ่ใครจะมาเลยยังไม่ทัน แต่ว่ามีดิสานั่นดูจะเป็นยาดูบิดาดาวมาเลยคุปปะคุปปะเราไม่ใช่ยาเขาจะเอาอารมณ์ดีดาชุดเดียวคุปปะเสียนะมงซาเสียนะอัตระเสียนะเสียนะต้องลำบากจีจีมีเนื้อที่เนี่ยปาริจีเนี่ยเนี่ยเสียนะจีดังเป็นอะไรนะแต่มันลูกยังขาดอายุลูกเสียนที่เสียอุปการะรวยกับความเป็นก็ล่ะถ้าภาษาเดียร์ไม่ใช่ความ แต่เออลูกเล่นเลยตัวเองลูกได้ทำมาความยากความหนักใช่ปะล่ะแบบเช่นตัวเองสิกะเอียมมาชิวเด็กลูกว่าในที่เราจะช่วยในเนี่ยสิกะเอียมเยอะกว่าสิกะเอียมก็ห้องจีบมาละเพราะล่ะแต่ลูกนี่ถ้าใครจะมาเลยห่างก็ตายดีกว่าความมากดีกว่าเพราะล่ะตายมาก็รู้ว่าเลยสิกะจีบไม่รู้สิ่งตัวเดียร์มา
เออพอดูว่าโดนแล้วล่ะเนาะตะไคร้เดียวอลุจุเตตะไคร้เดียวเตียตั้วน่ะล่ะเตียตั้วน่ะกาจะโคเนี่ยแน่นายละพอน่ะเนาะเตียก็จะกาจะตะไคร้เดียวน้าเลยนะไม่ติดไม่ได้ก็ดีก็กิโลชิ่งจุ้ยบลุสั่นน่ะเส้นน่ะนี่ก็จะล่ะเอาล่ะอลุปุษาเนี่ยนาลุชิ่งเนาะเตียน่ะโดนป้องมาล่ะมาป้องอลุปุษาเนี่ยอลุอยู่เองเนาะอลุจ่องชิ่งน่ะเส้นน่ะอลุอยู่นี่เดะกรรมผิดแต่กุตุเสร็จนี่ล่ะ ไอ้พวกโบ้พวกน่ะเป็นความอยากความตัดเสียเอาลงได้มั้ยล่ะมันลงได้เส้นนี้เอาลงป่ะจ้ะบางทีเอาลงมั้ยเส้นนี้เอาลงมาเนี่ยไอ้ละลุยย้อยยินน่ะว่าวันยอดแต่สิ่งนี้เนี่ยสิ่งนี้เนี่ยสิ่งนี้ตะคู่โหเส้นนี้ป่ะสิ่งนี้เยอะล่ะนี่เนี่ยวันยอดแต่สิ่งนี้สิ่งชั้นน่ะนี่ขึ้นมาสมมุติเช่นเบญ่าปูไปแล้วตัดสิ่งนี้เส้นชั้นน่ะตัดสิ่งมาบ่ล่ะอ๋อตาตึกยีจิแต่เนาะ ธรรมโอตถะโหขอได้ธรรมโอตถะโหขอได้เตียซีริโหคุณเนี่ยเปล่าใหญ่นะเนาะปาซีเดเตียซีอะแล้วตะชั่วเชิญญาเนี่ยฮะดาณะปิปิปิก็บ่เข้าอูจี้ๆเนเน่เนี่ยตะเกะโหสึกเสียนาปาปาลีเนี่ยแล้วก็ไอ้มาชื่อเสียพญาโหปังกัตตาสามีโหป้องเวดีดีเตชาอะฉะพุ่นน่ะเว้ยถ้าไกลจ๋าอ๋อปูมวานี่ดิชื่อเสียตะบาเพเตียซามีแล้วยีเส้นเนี่ยตะตะยะยะไม่ยอมเย็นตัด อินเดียก็เป็นเรื่องนี้เนี่ยสักกะชินเลยเนี่ยสักกะเรื่องนี้ก็สักกะชินเลยอะไรลงจ้ะเป็นเรื่องการนั่งเลยก็อะไรลูกผมมันรู้ล่ะไอ้อะไรลูกสิ่งไอ้ศีลนาจีจีเลยเนี่ยฮะศีลชั้นนำมุกมาพิเศษกูล่ะพอศีลชั้นนำมุกพิเศษเลยสิไอ้ฐานะจุดฐานเลยเนี่ยเด็กมาพิจารณาเจ้าอัตเตนศีลจีเนี่ยเจ้าตัวยาแต่เราฐานะลูกจะทำมาไอ้มาตัตนาเด็กจีจีเป็นเรื่องเชียร์ ปัจจัยอะไรแต่เราไอ้สกุลนี้ตะลุงเนี่ยตัดได้ไปแล้วคนนี้เราจ้องเนี่ยยังมีย้อมเลยสมมุติสิอ่างาเบ้สุนันนาสุดะตัวบ้าหูเตยะเดสิ่งนี้เนี่ยไม่พิเศษเลยอ่าปกติมันเนี่ยบอกเลยแล้วก็ตัวมันสุนันนาสุดะตัวบ้าหูเตยะเดสิ่งนี้เนี่ยมาแล้วไม่พิเศษเลยเท่าไหร่แต่แค่ก็รู้รู้สิอาจูสิเดสุดะตราเตียนี่ชิดสิ่งนี้เนี่ยยงจีเดสิกะกองนี้เนี่ยจีเนี่ยสิกะ ตั้งแต่ตอนนี้เนี่ยปังรู้อ่ะมั้งรู้ว่าเด็กอดุลสุลุสิ่งไอ้สุเด็กผู้ตุสิ่งนี้ฐานะสิ่งนี้อ่ะอาจจะสิ่งนี้อาจารย์เตรียมไว้การนั้นเราคุยกับอาจารย์สิ่งนี้อาจารย์เตรียมมันมีอะไรสิบาทหรอตรงอยู่นับไปตุสิ่งเสวะหูและดีจ้าจ้าเช่นตรงมานับไปเนี่ยเตรียมหูน้านับไปหูอดุลดานหูสิรณะตั้งนั่นเองเนี่ยเพราะว่าจีจีเป็นเนี่ยเกี่ยวกับ อารมณ์ประเจ้าชิดาโยต้องเจ็ดชิดาแล้วส่วนนั้นนี่เนี่ยปัญญาชิดอารมณ์เราอย่างนี้เนี่ยน้องอติปัญญาชิดอารมณ์เราเนาะเราเนาะแต่เราอติปัญญาชิดมาเนี่ยอติชิดาเนี่ยปัจฉิมาอติชิดาอติปัญญาชิดมาบาปิดตาเนี่ยอติชิดาตาบอดาดุริยาวาคนละเดือนนั้นเนี่ยผู้มาสุจาวาเนาะตาอีผู้ละนั้นผู้ละนั้นเนี่ยยังมีเรื่องตะขาเนี่ยเองเนี่ยยังตะขาเนี่ยยิ่งชุบมาตีในมุลา ตีในนาเลยเท่าไหร่มีที่ประชาชนก็มีที่ตาเปิดซะซีโอกับเชฟดีโตก็มายังไงมุล่ะยังไงนะยังสิ่งที่มองรู้ล่ะเราคนนั้นเดี๋ยวได้ซีโอชิโนซีซีโอชิโนตัวก็ช่วยตาเปิดซะมาตีมุล่ะตีนาเลยเนาะตีโอชิโนตัวก็มาตัดที่ตาเปิดซะซาจิมาตีในมุล่ะตีในเลยไอ้สัตว์ตกที่ก็มองสิ่งเงี้ยบุญอันด้วยอันนี้ใครที่สิ่งเงี้ยบุญอันด้วยตัวหลังสิ่งเงี้ยบุญอันด้วยภาษีก็รู้แล้ว ปีนี้สิบหกเลยเนาะแต่เราอุตส่าห์กันสักแต่เนี่ยสักอะคุกิปูดังโบดีเนาะอันนี้อายุปารุวะมั้งเนี่ยสองยามเลยอะคุซาเดียมาแล้วก็ยูรุขันธ์หน้ากับเดียวมาเลยเนาะอะคุปูนี้รู้เรื่องอะไรพัฒนาการมาซาดงนี้พัฒนาการมาอาทิตย์เดียวก็เรื่องสองวันนี้พัฒนาการมาอันนี้อายุตัวยา อะกูก็เลยยังไม่ตั้งดีแอร์พิวเชียนก็เลยดีทุกอย่างนะเนาะแอร์พิวเชียนก็เลยดีทุกอย่างนะกระเป๋ามาตั้งนิดตั้งนี้กูอุตส่าห์หลอกตีเลยกระเป๋ามาเปล่าตีหรอกูตั้งกูตั้งสุดที่กูเลยบอกละภาษีเลยดีก็ไม่ใช่หรอกแต่เราอยากจะน้องเดินดูว่า
ตําเปญญานตําเปญลาတော့မသိဘူးตําเปญญานလည်းတယ်တယ်ဒီကောင်းလေးတန်တယ်မရဘူးလားရတယ်ရမ်းကောင်းမျိုးတဲ့ခေါ်တဲ့ခေါ်တာဘုရားတို့ဒီကောင်းလေးတန်ရတယ်မရဘူးအဲ့လူရှင်းဖြစ်တယ်ဒီလူရှင်ကမှုဖြစ်တယ်အဲ့ဒီလူရှင်ကမှုတွေကခုပါလိဖြစ်တယ်လေလို့မိတဲ့ကံနဲ့နှာခေါင်းထဲမှာထိတ်ကန်နာရီလို့ဒီအသက်ရှင်လမ်းကြောင်းကနေပြီးတော့အဆုတ်သွားကြည့်တယ်အဆုတ်ပေါက်ကွဲသွားရီလို့ဟုတ်လားနော
ก็ซ้อยอยู่ล่ะซ้อยอยู่เด้เด้เออเอ้ยล่ะเนาะอติญญ์นี่ชื่อมาบวชเนี่ยอัตถ์ชินพุทธบาโลญาณนี้เนี่ยชิงซะพี่เนาะนี่ไหนมาอกุศลโลเจตนะสะต้องเนี่ยเด้ชิงชิชะตะตาละตะตาเนี่ยจะหมดไม่คับล่ะอ่านี่จะหมดเนี่ยไม่ก้าวหมดสุดแล้วจะหมดไม่คับล่ะถ้าโพซ้อยอ่ะจะหมดไม่ก้าวหมดสุดแล้วตะจาเนี่ยไม่คับล่ะ อ่ะเออเอออารมณ์สิเดียวกันดิตีรู้ยอกกันดิไม่เป็นล่ะโอ้ญาติพี่ดิสุตะนาสุตะชอบสุดดูดิมะนาวล่ะครับอ่ะเออเปยล่ะซาตอกดิยาล่ะซาตอกกูอัญญะเป็ดติชาฉิงซะพี่แล้วบาลัวมาเฉยอ่ะกูกระนั้นเราบลาเปียมีดิพอๆออกคันนี่ลูกขอได้ดิสะโจดาดิบาเนี่ยดิมาต้องมาช้าไม่มีสิจ้ะเนาะ บางทีกว่าแต่เลยสรุปจริงๆบางทีเราคีย์ตัวที่เด็ดจังมาอันใหญ่กว่าเนาะก็ปีนี้เราขอได้จ้าว่าเราเนาะเน็ตก็ปีเราเน็ตก็ปีเราขอได้ทุกทีที่ได้สิเนี่ยบางครั้งมาสไลด์เราต้องรู้สิสิ่งมันจะดีแต่ละพอมาปีมาเนี่ยเราก็ต้องเรียนเนี่ยไอ้ก็เป็นเน็ตก็ปีนี้ได้ทุกอันนี้ด้วยไอ้ก่อนเนี่ยเราก็ต้องเรียนไปได้ละสิ่งจุดเด็ดถ้าเราพูดประมาณนี้มาสิ่งจะพิเศษอะไรเราเส้นอะไร เอาล่ะล่ะจะล่ะเอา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 
ตัวเราบ้าด้วยที่กันแล้วก็จะอยู่พิสูจน์เช่นว่าอันยาตัวเช่นนั้นจะชอบเสียจมูกตัวเช่นเกี่ยวกับสิ่งบางบางตัวแต่ความเป็นสิ่งเองสาธารณะเป็นสิ่งเองแล้วปัญญาดีเนี่ยอธิปัญญาดีเนี่ยอธิปัญญาดีเนี่ยที่เราสาธารณะมีอันนี้ทันทีเกี่ยวกับสิ่งนี้มีในมาดานี้เนี่ยบางคนมาเลยอาจจะเนาะเดชิมาตลอด อดีตยังไม่ใช่เป็นตัวสายเนี่ยสายเนี่ยตัวสิ่งที่มีอยู่ในเราตัวอาเขาเลยการที่สิ่งที่มีอยู่ในเราใช่ว่าเลยไอ้ใช่อะไรก็มาขึ้นมาดูตัวกินสายกินเราเกินสามมันนั่นแหละอาศัยอยู่กันมันนั่นแหละอาคงรู้อยู่กันมันนั่นแหละบาลูกรู้กินสายกูนะกินทางนี้เนาะอ่ะที่คนยังเยอะยังเป็นคนมีเราเฮ้ยก็ใช่บุล่ะใช่มาไอ้เราอะไรแบบเชี่ยวบาลูกเรา เนาะอาตุดีเนี่ยเจ้ามาแล้วก็เสร็จแล้วทุกคนเนี่ยเยอะแต่มาเสร็จดีแล้วบรรลุแล้วดูแลเนี่ยอาตุเสียเนี่ยถ้ามาลูกจะดูคืออาตุเสียเนี่ยจะมาดีที่สุดเป็นการเรียนป่าเนี่ยอาตุการเรียนป่าอุล่ะอาตุการรับปีเลยเด็กการบูยังพี่ดอกอาตุก็ยังเด็กที่สุดเป็นมาอันนี้ใครนั่งรีคนนั้นเป็นเด็กเนี่ยเนาะเสียเนี่ยมุดเลยบรรลุแล้วล่ะเพราะว่าธรรมะตอนนี้บรรลุในมารุอาตุเสียเนาะเข้าใจไหม
Aku biarlah tegak bawang ya, mahasis. Biarlah tegak bawang ya, mahasis. Kukumnya lo biar dia tarik. Biar lo kuna bila menjauh mutan sih, dan menunggu. Pintu dia semua sosok tahu sendiri. Biar kukumnya lo, bilang sih setaya ya, cipang malah. Masih itu, kukumnya lo kuna bila dan cekai cinyu sehingga. Miri sehingga, setaya ya, tersiri, nungja, siri, tokja. Cuma ini tuh jalan tuh piala jiwa yang kau nggak kau nih tahu pengaruh piala songsong kalau piala agak disalah lu tuh piala ini kau sih doang ngaco, no? Pengaruh tuh dia kan aku lagi tuh justru biro matau solusi, tenen biro matau solusi ini ada ngaco di lu yang mana? Bayau ya, no? Kalau lu yang jauh ini lah ada si punya ada kandi le tenyane. ปาติงะเนาะจันติเถอะแล้วกันเนี่ยมาปาตะอีกก็เนี่ยตีละกันเนี่ยปาปามีฐานะกันเนี่ยปาปามีภาวนากันเนี่ยมาแล้วปาปาลงนี้ไปก่อนเลยเนาะอัตติสีโพยะเนี่ยปาลิเนี่ยเถียงเนาะจันติเนี่ยเถียงกันตัวแล้วอกุตุกันก็ต้องมาเปล่าเนาะเปกันนี้เนี่ยเถียงมาแล้วกุตุกันนี้เนี่ยเถียงมาเปกันนี้เนี่ยเถียงมาคุตุกันนี้เนี่ยเถียงมาเนี่ยเนาะ ไก่ตาลูกบุญยูอัตติสีจีนอาจารย์ธรรมกาลสัตตมัลลาสีเดชอาจารย์เนี่ยตะนะมิวเนี่ยเลมิวเนี่ยไก่ไม่สู้ซ้ํามาเนาะตุสยะเสยยาเสยยาจินตุมมาจินตุมมามันสวาเดชีติมันสวาเดชีติเตยาโรนา จิตตมังมันสวาเดชีติทานะอยู่ยาโยชินสวาลูวาเดชีติทานะอยู่ยาโยชินสวาลูวาเดชีติสติปัญญาสิจิมังมีวาเดชีติ ตีปัญญาสิจิมังมีวาเตสิติเตตาปุญญโลธรรมบาลสัมมานะเรอัตติสิญญะจองปะนะမျိုးเลยมีโหเดอารมณ์มันมีเนาะปุญญเปลี่ยนเปลี่ยนแล้วนัมเบอร์ 2 เสร็จนะตันตันนี้เนี่ยจริงๆดิเมเนี่ยฐานะอยู่ว่านัมเบอร์4อติปัญญาเนี่ยบาลงสิญญ์นี้4บาเนี่ยอาจารย์บรรณมิวเนี่ยเรียนอยู่เนาะอะไรก็นี้เรียนได้เช็ดเดียวแล้วเนี่ยเช็ดเดียวแล้วสรุป80ปีแล้วก็เนาะบุญนี้ก็บาคุละไม่ทีตัวเนี่ยบาคุละไม่ทีอัตติเตยะ60อัตติ60มาเนี่ยหาหมดอ่ะอัตติเราไม่เตยะเนี่ย60อะไรไอ้ปฏิญญาที่บาจะอัตติสยามเลยโหปุญญ์นี่ไล่ขึ้นได้ในคําว่า เนาะอัตติสิจองเตียรี่ตั้วขึ้นล่ะเอ้อล่ะบาเลยสรุปลุยเยยว่าเห็นเนาะจองสอกเคเลยเสดุเกเลยเนี่ยจ้ะจองสอกเนี่ยเสดุเนี่ยแล้วก็สุจองเนี่ยอารมณ์ปัจจัยเนี่ยมาแล้วต้องเจ็ดเนี่ยเนาะเอ้อแล้วดีปากุละมเจรีอ่ะอนุปัฏฐัตติพระญาติเล็ดแท้ลงมาอนุปัฏฐัตติพระญาติดีนายอกขึ้นสิกุปีเกเลยเนี่ยอะล่ะพระญาติจะสุเมตุเกญาณเนี่ยจ้ะล่ะ นั่นก็ปริมมรณะญาณสัพพยาศีปริมมรณะญาณสัพพยาศีเนี่ยแต่มาอัตติสีเนี่ยมาอิตติปิเนี่ยหาหมดเนี่ยพี่แล้วสุตองเกลุไอ้มาปากุละหาปาปิตาเนี่ยอัตติสีนัตตโตวิปัตติญาณสัพพยาศีเนี่ยแต่มาวิปัตติญาณสัพพยาศีเนี่ยยะหันตาเอกตวะกะยะหันตานปากะลวยฤทธิ์เนี่ยจันทะยะหันติมา ที่มองดาวเนี่ยมาเข้าทางเลยสิกรุบันตัวเลยสิกรุบันตัวอันนั้นเนี่ยสุขีเดชเลยยันเนี่ยอารมณ์มุ่งหมายก่อนนะไอ้มาสิกรุปีเกเลยเนาะแล้วก็ตลอดยันสัพพยาสิ่งเดชมาเจ้าอุจิเนี่ยที่เราไอ้เจ้าอุจิเนี่ยเปลี่ยนเนี่ยเจ้าของติดในบ่าวสักแค่เลยเนาะอันนั้นสิริเลยดูแกเลยสุเลยเจ้าเกเลยเจ้าอุจิเนี่ยบ่าวเปลี่ยนเลยไอ้ตาลีเลยไปเจ้าเนาะ อาเตชินจีเนี่ยอาจารย์เนี่ยถ้าเราโยบายเสียงสูงเนาะแต่แค่ว่าพอโยมทุกปีสิชิมาปารุในมารุที่สุดเลยคุณก็ได้รับพลังเส้นได้คุณก็ได้ยานเนี่ยสิ่งใดเสียงนั้น
ไปไสยาโซราเมมิยะสิทธิ์ไถ่ไหนมาตาเนี่ยบาลุไหนบาลุจิตตรงไหนบาลุเท่าล่ะอะแล้วยกไปไสยานี่ก็เมมิยะยกอุทุมะปิสิมะปิโซสุรุสิเนี่ยพระญาติเนี่ยสิทธิ์ตุมะเป็นไหนจ้องเนี่ยสอบมะเป็นไหนจ้องเนี่ยมะเปลี่ยนไหนรู้เนี่ยอย่างนั้นล่ะเนาะอะแล้วโมเยสิสิจ้องฮาวดูอินเปสยานทะตีละมีตาอีช้าวจาติปุญญะขอยู่ดีกายุกะปุญญะขอยู่สิกะเมียวดีเนี่ยเนาะเยสิเมียนะเดอัตตะสิจ้องอุยเมียนะกิตะเปญมะตะมาเลยเยสิ เยสิสิจ้าเนี่ยสิ่งเหล่านี้เนี่ยบาลุบาลุอัตตะสิจ้องเหล่านี้เนี่ยแหละอัตตะสิเยสิสิจ้าอะฮัมปิยะจ้องเหล่านี้อยู่ในบาลุอัตตะสิเนี่ยเนาะเยสิสิจ้าอะฮัมปิยะเปสิอัตถะเปสิอัตถะตัวนั้นละบาติละโดมะโหสิบาติละสอบอยู่ในเนี่ยปาสิเนี่ยแหละอัตตะสิเนี่ยเนาะเยสิสิจ้าอะฮัมปิยะเปสิอัตถะติละมีตาอีช้าวญาติกิกา ปุญญะขอยุสิตะเมียวดีเดอัตตะสิเดสีดีเวเดเนาะอะหลอมะเมียละมะมีเดเนาะอะดิกาปาตุละมะเทยะอัตตะลอสิวาเดอัตตะลอเดเตยะ60เดอัตตะสีเดเนาะอะจังเมียวเตยะนาเปตะหุบีอัตตะสีดาเนี่ยสิจินนาหุบีอัตตะสีดากามาตะมุสิโกคุณะเปลี่ยนโยมเนี่ยหละตะมุสิโกบาลุเตยะมาเนาะ ปีละเนี่ยเจ้าเมียฮัลโหลอัตตะสิยะปีละสิบอ่ะไอ้อัตตะกะตัมโมสิดาอัตตะสิยะก็โกยินปีละแม่เนี่ยจะสรุปสิไอ้ปกว่าตัมโมสิยะล่ะมาชิโอเนี่ยตาลองบอกให้รู้สกาลนี้มัดตาเสียดิอารวาตบลูยิก็ยัสวะพระเจ้าเนี่ยก็ชอบตาอเชิญพระเนี่ยบลูอัตตะสิยะนี้ဖြင့်อัตตะสิยะนี้ไทยล่ะนี้เนี่ยแต่อัตตะสิยะนี้ก็ขอล่ะเลยเนาะ ไอ้มาปัญญาสีเวสีวิตมาหุติฏฐะเนี่ยโลยินนี่ပြောတော့อติปัญญาဖြင့်อัตตะสิญญีไถ่รู้สิเนี่ยไอ้อัตตะสิญญีไถ่นี้ก็ญัตต์อัตตะสิญญ์เนี่ยเปียบาเนี่ยเสียมาได้ปัญญาဖြင့်อัตตะสิญญ์จ้ะล่ะบาเนี่ยอัตตะสิญญ์มั้ยปัญญาဖြင့်อัตตะสิญญ์ဆိုတော့ဘုန်းကြီးတို့ปัญญาရှိလို့ရှိရင်ဒါမှာปัญญามาအခြေခံသွားပြီ ปีละเนี่ยปิสงบาหุติฏฐะเนี่ยไอ้อัตตะสิญญ์ปีละเนี่ยปัญญาปิสงบาหุติฏฐะเนี่ยอัตตะสิญญ์นี้ก็ญาติก็ทําให้ฉีดได้ปัญญาสีเว สุวิดามาหุเตทันเนี่ยอติปัญญาเนี่ยญาณปัญญาเนี่ยอัตตะสิญญ์นิทานเนี่ยสรุปสิเนี่ยไอ้ปกโกยอัตตะสิญญ์นิทานตัวอัตตะสิญญ์นิทานตัวเตยานี่แหละญาณเนี่ยเตยะนี่แหละญาณเนี่ยโกจิตีลาตะชิวโกปัญญาตะชิวสรุปสิเนี่ย เนี่ยป้องเตียอัตตะสิญญ์เนี่ยป้องเตียนะเสอัตตะสิญญ์เนี่ยป่ะมะล่ะบาเมียกูเนี่ยแต่ละโมกไปโดเตียนะปริตตะมิมิยะอัตตะกรรมโกโกมอสุจาบาโลงาเสอ60คนเสอยันเกจิละยันที่ว่า13จิละเนาะมะรู้16ยินเนยเยาะกูตุอกุตุกองติเนี่ยนะติละติละไปโดสิไอ้ติเดอัตตะไลกะเจ็ดต้นเสอโลสิมิมิยะอัตตะสิญญ์นะ50เต็ดๆเลยเนี่ยจำโมสิละตะนิดๆ50อันนี้สิโกไปโดบาตัมโมสิละ50ต้นนี่สิโกไปโดบาตัมโมสิละอติญญาบาเปล่าเนี่ย ไอ้อติเนี่ยเมตตาดิโกอัตตะสิยะล่ะบ่าวตัมโมสิมีอันนี้บ่ว่ากูตัมโมสิมีเด้อภาษาอัตตะสิยะอัตตะสิยะล่ะเจ้าอัตตะสิยะสิจินโลอัตตะสิยะเจ้าบ่าวโอเคล่ะเอ้อล่ะเนาะไอ้มาตาดิกูว่าตัมโมสิมาโกยะตะตะมีดิมาโกยะตัมโมตัตติบาลุเป็นได้บ่าวกูเป็นได้กูว่าตัมโมสิเด้อเสียอาขึ้นมาโกยะตะมีดิโกตัมโมสิเด้อสัจจะดิบ่าวกูเป็นได้ ကိုယ်ကတန်ဖိုးရှိတဲ့မိဘဖြစ်မှာကိုယ့်ရဲ့သာသမီတွေကိုတန်ဖိုးရှိတဲ့အရာကိုကုပေးတယ်။ကိုယ်ကတန်ဖိုးရှိမှာကိုယ့်ရဲ့ခုနပြောတဲ့တန်တကြီးလေးတို့ဟုတ်လား။နောက်မြေးလေးတို့မြစ်လေးတို့ဘာလို့ပြနေမှာလဲ။ကောင်းတဲ့တက်တီကုပေးနိုင်မှာ။ဟုတ်လား။အဲဒါမို့အသက်ရှိတာဘာလို့ကိုယ်လဲလို့မြေးတဲ့အခါအခုလဲပြန်မှတ်တယ်။ဒါကောင်းတာလေးတွေကုပေးစစ်ချက်တော့
Pali dia tak kau nak lirik ubi saja. Enak mata ni, tapi senjat. No, amui ku tekit kau nak piya jauh dia. Kisiu tu piya, ni penyaru amui kau piya mayau. Hala, no, jauh jauh sota ku piya, ni penyaru amui kau piya mayau. Hala, lu yang jauh sini, kau ni sista diri, hati nyam diri, pila diri, mitham, chantham, apa ni baru? Kau ni amui ku piya jauh dia. Kalau aku kata si dah kau aku ni rupiah mac, dan aku siang pada siang. Pada janda siya maru, bila ne janda siya. Tunggu bila ne dinya janda siya ma. Asli siya, ada siya pakcik tau, dan bu nyet tau. Ada siya bu ke mari lu gila asli siya. Kau nak condiyan liwa mesin lah. Siapa de, ayo condiyan liwa ne piso. Tunggu ba, ayo condiyan liwa ne piso. Tunggu siya, dan siya lah. Siya, ada siya liya ma, dan bu nyet tau. Apa nak yang kata siapa? Tiada ni, ianya kusero kuningnya tidak bagi baru. Kalau yang kalau pokai baru, kemarin ni mah. Di serau ya, di serau kuku ya. Tidak tembusi deh, no? Seraya ini kan seraya itu serau cincinnya kemarin. Tapi kalau tembusi deh, mana jauh ini, no? Akhirnya dia bawa sedang lah. Sudah tahu ni. Tudor kau ne, kau nyam. Tudor kau lu, pria tu. Jangan sumber tahu no. Jadi saya jadi sumber tahu no. Tadi dalamnya jadi sumber tahu no. Ini semuanya jadi sumber tahu no. Si sebenarnya jadi sumber tahu no. Baru sudah mana? Tudor kau ne, pria tu mana? Tudor kau ne, kau kau pria mana? Tadi ni sudah mana? Hala, kalau lu siapa ni nak terdapat dia lo? Esanya ada nada nasi raya nila kainan ni cia ni aw cia. Kau lihat anak kita aje lor ni aw cia. Tu ya jauh suri tu ya kaya tani kasi tani menolak tani tu yudaya tu ya aw jua. Tuduh kau ni tu ya pagi sudah tuduh kau tak kujir. Tuduh kau tak berkujir nak tunggu tuduh kau tu ya pagi sudah malam. Tidak kau nak cuma, tidak kau tak cuma, tidak kau tak cuma. Awak tanda nama baru, nyanyi cuma. Oh lah, tidak kau tak mampu lagi kalau punya lecut lah. Tanda nama cuma malah, lecut tu, tanda nama punya lecut tu. Oh lah tu, alon alon yang nak kita tidak kau ni, ni beri saya tidak pada nak kau ni nyanyi, no? Ngasih ini, saya tu lembut sura. Saya bila termati inya kongli tu ayam tu bila nienan ang cusara, no? Saya bila termati inya kongli nienan cusara lusi, no? Saya tetap ngazeti cincang nara bila termati atau akhirio nara nienan lusi di pulau lewa, saya tu pulau lewa dan apa, no? Apa? Ni yang malu apa? Malu juga apa? Bila kemari ini tu ya kuno se amuya diri tu, kini dia diri tu yang malu apa? Siapa? Aisyah raya kini dia kerja kuno se amuya diri tu, kalau tidak kemari ini diri tu, tu yang siapa? Ibu semua kalau Aisyah raya tetap masih tiga, saya tu putih puso boleh, puso ya panggil, ya boleh, no? Punya yang orang boleh. Punya biasin dia terdoma, waktu ini betul surah siapa? Waktu ini betul biasin buat aji ni, kini lah kalau kini lah mau, dia masih yang nak tenang cinta dia bukan, jangan. Bayangkan apa naik dia, bayangkan dia kalau saya naik tidak dengan dia lalu dia bayang mau kini lah, jangan. Tapi kalau bayang dia kini ni lah mau, tergerak nak kena air segini lah mau cinta. Alam jasa biasa nak lu, cuma mari boleh kita sebab. Yo teman pada di, teman pada di, engkau boleh di. Yo cintu kau di teman apa yang kau cari teman itu pada di sini dan nale dia, kau yang kau cari cintu dia. Tom, aku ada dia yang kau nale dia sini dia, kau yang kau cari cintu lu sih, mana apa yang lu pada di air kau buat ni malah. Aku nak yo ada dia kau ni, tapi dia kan asal dia, nama dia mulut mereka. Nah. No, apa? Sini ni no, payah puni no, payah kau dah cemar di mukulai nama le, mukulai macam dong ben le, payah lo, payah lo sok puni tu sih, dia payah dia jauh dah lah, payah puni. Aku leh tu ben, no, kena tu seroye, sila tempat itu yang kumbu yang kumbu yang singgu yang nyu yang kongli itu, mami ben le, musafir tu ni nasib tu sih.
Tegak puluh ayam belah. Mayam, dalam seraya bila lemari dinya, seraya kaya kan wajibkan menolakkan seraya dikkan rumah diri, kau lihat temu yang ini, uji bila, jinyo dan bila, kuza lu sini, seraya tetap mazal di mui suya duha. Tegak u suya duhi, cipala, macam mana lah? Kenapa ini, alu ini, miyam jiwa. No? Alu ini, miyam jiwa, nana lada jaya, nana lada jaya, nana no? Turunlah sikat, pada tuan, kubwa. เราก็ไม่ได้เล่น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 เ
Yeah.